서울 재즈 페스티벌은 이름에서 벌써 뭔가 그 뮤지션들한테 되게 로망의 무대가 아닌가 싶어요. 되게 꼭 서고 싶은 무대였고 또 그곳에서 세계적인 뮤지션들을 만날 수 있는 것 자체로 되게 흥미롭고 매력적인 페스티벌이 아닌가 생각합니다. 이번 공연은 작년보다도 더 신나고 그리고 더 좋은 날씨에 아주 더 즐겁게 할 수 있었으면 좋겠습니다. 저희 정규 앨범 재즈 오스카 라는 앨범이 있는데 그 앨범과 작년에 발매한 싱글 앨범 다자도 함께 듣고 와주시면 공연을 즐기실 때 아주 도움이 되고 즐겁게 즐기실 수 있을 것 같습니다.